นี่เด้ ทุกคนอันยอมสละร่างกาย ขายแรงกะร่างกาย อดทนกับร่างกาย เพื่อสิไปเรียน เพื่อสิทำงาน เพื่อสิหาเงินเนาะ ขายแรง เพื่อสิให้ได้มาซึ่งความเป็นอิสระจากความจน เมื่อเรียนจบแล้ว บางคนก็ได้ทำงาน ก็หนีพ้นความจนได้ เพราะว่ามีงานแล้วก็มีเงิน แล้วก็ที่สุดก็ว่าเป็นอิสระจากความถูกเบียดเบียนทางโลก คือได้ยศถาบรรดาศักดิ์และอำนาจ แต่ที่ไหนได้ กลับกลายเป็นว่าบ่เป็นอิสระจากโลก กลับเป็นการเพิ่มทุกข์ยิ่งกว่าเก่าที่บ่รู้ตัว เพิ่มเพราะว่าความยึดมั่นถือมั่น ยึดมั่นถือมั่น อ้างว่าตัวเองมียศถาบรรดาศักดิ์ ตำแหน่งและอำนาจ อ้างว่าตัวเองรวย นั่นแหละ นี่คือความบ่เป็นอิสระจากตัณหาและอุปาทาน ตัณหาคือความอยากที่เจ้าของยอมสละร่างกาย ยอมอด ยอมทน ทน เพื่อให้ได้มาซึ่งเงินทอง เพื่อได้อดได้ทน เพื่อสิได้มาซึ่งลาภยศสรรเสริญและอำนาจ นั่นแหละ จึงบอกว่าทุกคนนั่นน่ะ ยอมสละร่างกายตัวเอง ยอมอดยอมทนตัวเอง เพื่อให้เป็นอิสระจากความทุกข์ ความจน บ่แม่นความทุกข์ จากความทุกข์ เอ้ย จากความจนทรัพย์สินเงินทอง บางคนก็ได้ บางคนก็บ่ได้ นั่นแหละ ถือว่า แต่ว่าบ่เป็นอิสระจากตัณหาและอุปาทาน บ่เป็นอิสระจากโลก แต่ละคน แต่ละคนย่อมสร้างกรรม สร้างกรรม คำว่าสร้างกรรมนี่ ไปในทางที่ให้ก่อเกิดความยึดมั่นถือมั่น อดทน สู้ สร้าง แล้วก็ก่อเกิดเป็นกรรม แต่สิมีกี่คนที่อดทน สู้ สร้าง เพื่อสร้างธรรม สร้างธรรม สร้างความจริง เห็นความจริง แล้วก็หนีออกจากโลกแห่งตัณหาอุปาทานนี้ได้นะ สิมีจักคนที่ยอมสละตนเอง ยอมเหนื่อยยากลำบากเพื่อสร้างธรรม แต่ว่าส่วนมากยอมเหนื่อยยากลำบากเพื่อสร้างกรรมสืบต่อกันไป นั่นแหละ เฮ็ดจั่งใดเฮาสิพ้นจากกรรม การกระทำทางใจของเฮาเองนั่นแหละ เรียกว่าตัณหา คิดอยากได้นั่นอยากเป็นนี่ อุปาทานยึด ยึดให้มันได้ดังใจ ถ้าแต่ละคน แต่ละคนลองทุ่มเทร่างกาย แรงกาย จิตใจ ยอมทุ่มเทร่างกาย แรงกาย จิตใจ เพื่อให้มันได้ธรรมนี่ มันคือสิสำเร็จเบิดทุกคนแล้วล่ะป่านนี้เนาะ แต่กี้เฮาบ่ได้ฮู้จัก บ่ฮู้จักคำว่าธรรมคือหยังเนาะ บ่ฮู้จักคำว่าพุทธศาสนาสอนหยังพร้อมนะ บ่ฮู้จัก ฮู้จักแต่อยากได้ อยากดี อยากมี อยากรวย แล้วก็อยากเป็นนั่นเป็นนี่เนาะ เป็นมาแต่เกิด เป็นมาแต่เป็นเด็กน้อย คือสมัยคือว่า ใหญ่ขึ้นอยากเป็นหยัง บางคนก็อยากเป็นครู บางคนก็อยากเป็นตำรวจ ดูแล้วมันเท่เก๋ไก๋ดี รู้สึกว่าเป็นพระเอก จับผู้ร้าย อยากเป็นทหาร ฆ่าโจรผู้ร้าย บางคนก็อยากเป็นหมอ ไว้รักษาคนจั่งซี้นะ อยากเป็นนายอำเภอ อยากเป็นปลัด อยากเป็นนั่น อยากเป็นนี่เนาะ นั่นแหละ ทุกคนอุทิศตนเอง สละแรงกาย สละแรงใจ เรียกว่าขายร่างกายเจ้าของใส่ก็ว่าได้ เพื่อสิได้มาซึ่งตัณหาและอุปาทานอันนี้ จึงบอกว่าทุกคนนี่ยอมสละตัวเองเพื่อสร้างกรรม แต่คนที่สละตัวเองเพื่อสร้างธรรมเห็นไหม มันสิมีจักกี่คน ตั้งแต่เฮาเกิดมามันแทบจะทุกคน แต่ว่าบ่แม่นทั้งหมดทุกคน 90 แสนโกฏิที่มีอยู่ดอกจักหนึ่ง ที่สละตัวเองเพื่อสร้างธรรม มีจักหนึ่งเท่านั้นเด้ 90 แสนโกฏิคนเด้ โกฏิหนึ่งมีเท่าใด แต่เสือกมา 90 แสนโกฏิอีก ป๊าดโธ่ 10 ล้านนะ 90 แสนล้านเนาะ เป็นจั่งซั้นแล้ว จักสินับวางใดเว้ย 90 แสนล้าน นั่นแหละ จั่งว่าคุณค่าของคำว่าคน คุณค่าของคำว่ามนุษย์นี่ บ่ได้อยู่ที่ฐานะร่ำรวยเงินทองเด้นะ บ่ได้อยู่ที่รูปร่างหน้าตาสวยงาม บ่ได้อยู่ที่เรียนสูง หรือวุฒิการศึกษาเด้นะ นี่คุณค่าของคนอยู่ที่สละตนเพื่อผู้อื่นได้เด้ แม่นบ่ล่ะ นอกนั้นก็หากินเพื่อเจ้าของ สิรวยปานใดก็ซ่าง สิมียศถาบรรดาศักดิ์และอำนาจ รูปร่างหน้าตาดีปานใดก็ซ่าง ถ้าไม่ทำเพื่อผู้อื่นได้ แค่ว่าสร้างกรรม สร้างกรรม เห็นแก่ตัว สร้างตัว เป็นไปในโลกต่างๆ เวียนว่ายตายเกิด นรกมั่ง เปรตมั่ง เดรัจฉานมั่ง คนมั่ง เทวดามั่ง เวียนไปเวียนมาอยู่ในนี่แหละ กามภพนี่แหละ จั่งซั้นเวียนไปเวียนมาน่ะ สร้างกรรมนะ ถ้าคนที่สร้างธรรมติ สมมุติว่าเฮาตั้งใจรู้ธรรมมาแต่เป็นเด็กน้อยเนาะ มันบรรลุบ่ละได้ปานนี้ แบบขมุกขมัว ขยันขันแข็ง สู้อดสู้ทน มุ่งมั่น ในการที่ศึกษาธรรม ในการที่ปฏิบัติธรรมมาแต่เกิดแหม เนาะ บรรลุแล้ว พ้นแล้วปานนี้ คิดเบิ่งดีๆ เด้อ ตอนเฮาไปทำงาน เฮาอยากได้เนาะ เฮาอยากได้เงินนะ เฮาอยากได้เงิน อยากได้อำนาจ อยากให้พ้นจากความจนเนาะ อดทนสู้ เฮ็ดงานจาก 2 โมงจนว่าฮอดเที่ยงแล้วพัก แล้วก็จากบ่ายโมงจนว่าฮอด 4 โมงครึ่งหรือ 5 โมงแล้วจั่งเลิก แต่เฮาเดินจงกรมนั่งสมาธิได้แบบนั้น บ้าเอ้ย คือสิบรรลุคักแล้วปานนี้เนาะ แม่นบ่ล่ะ บางทีก็ถูกหมู่เพื่อนร่วมงานกลั่นแกล้ง ก็อดเอา เพราะว่าอยากได้เงิน อยากหลุดพ้นจากความจน บางทีก็ถูกเจ้านายกลั่นแกล้ง ก็อดเอา ก็เหมือนกัน อยากได้เงิน อยากหลุดพ้นจากความจน แต่ถ้ามาปฏิบัติธรรมนี่ มันลองเฮ็ดจั่งซั้นลองเบิ่งเนาะ แม่นบ่ล่ะ ใจจดจ่ออยู่คือกันนี่ ใจจดจ่ออยู่คือเงินเดือนสิออกนี่แหมเนาะ ถ้าจดจ่ออยู่ในธรรมคือเงินเดือนสิออกนี่ มึงเอ้ย บ่โดนว่านานน่ะ 7 วัน 7 เดือน 7 ปีนี่ บ่เกินนี่ล่ะ อย่างช้า อีหลีเด้นี่ แม่นบ่ล่ะ เพราะความบ่รู้ ทุกคนเพราะความบ่รู้ บัดนี้คนดี หรือคนที่มีประโยชน์ต่อโลก บ่จำเป็นต้องเรียนหนังสือก็ได้ บ่จำเป็นต้องเป็นคนรวย บ่หาแต่มียศถาบรรดาศักดิ์ตำแหน่งอันใด บ่มีหยังเลยก็ซ่าง สามารถสละตนเองเพื่อผู้อื่นได้ นี่ มหาทุกขตะ นี่ พระพุทธเจ้าเฮาตะกี้ก็เกิดเป็นคนทุกข์ที่สุดเลยนะ เป็นมหาทุกขตะ เอิ้นว่าทุกข์ที่สุด มีเมียคือกัน เปลี่ยนกันไปหาขอทานกินเด้ แต่กลางเว็นให้เมียนั่นล่ะห่มผ้าไป จั่งซั้นมันมีผ้าผืนเดียวเว้ย ต่างคืน แต่ของไปเอง ให้เมียเข้ามานอน มันมีผ้าผืนเดียว จั่งซั้นแหละ จนถึงที่สุดแล้วถวายผ้าได้ จั่งซั้นแล้ว บ่ธรรมดา อยู่บางชาติเพิ่นก็เป็นคนทุกข์คนยากอีก ชาติหนึ่งเป็นคนหาของป่าขาย เก็บเห็ดขาย เฮ็ดฟืนขาย อิหยังก็ได้ที่มันขายได้ในป่า แม้กระทั่งสัตว์ เอาทั้งนั้น สุดท้ายแล้วก็ไปฆ่ายักษ์ได้เลยซั่น จั่งซั้นแล้วสละตนเพื่อคนอื่น แม้กระทั่งสัตว์เดรัจฉานก็ยังมีคุณ มีคุณยิ่งกว่าคนอีก หมายถึงคนที่เห็นแก่ตัวเลยครับ ถั่วจ้ากวางทองมั่งนะ สละตัวเองเพื่อให้หมู่รอด จันทกุมารก็เหมือนกัน สละตัวเองเพื่อให้หมู่รอด อะไรจั่งว่า ค่าของคนมันบ่ได้อยู่ที่ว่ายศถาบรรดาศักดิ์อำนาจรวยเด้ บ่ได้อยู่ที่การศึกษาหรอก มาเทียบเอาง่ายๆ ก็ได้นะ คนหลายๆ คนอยู่ในนี่ บ่ บ่ได้จบปริญญา แต่ว่าส่งลูกจบปริญญาได้ ตรีโทเอกได้เนาะ แม่นบ่ล่ะ ค่าของคนบ่ได้อยู่ ถ้าเทียบ เขาเจ้าก็คือบ่ได้จบหยัง เขาเจ้าก็คือส่งลูกเรียนจบได้ จั่งซี้แหม อันนั้นถ้าสิเทียบ นะครับ คนที่เฮ็ดเพื่อผู้อื่นได้นั่นหายาก นอกนั้นมีแต่เฮ็ดเพื่อตัวเอง แต่เฮารู้ขนาด รู้แบบนี้แล้วนะ เฮาคือบ่ขยันในการนึกถึงลมหายใจเจ้าของเนาะ สติ นึกถึงลมหายใจ สัมปชัญญะคือรู้สึกตัว สติสัมปชัญญะรวมกันแล้วเป็นหนึ่งแล้ว ก็เกิดกลายเป็นปีติปราโมทย์ขึ้นมา เฮาก็อยู่แต่แค่นี้แหละ บ่ต้องไปอยู่หยังไกลละ อยู่แค่นี้นะ วิธีก็ง่ายๆ นึง บ่ได้ลำบากคือเฮาไปหาเด้ เฮาก็ไป เฮาไปเฮ็ดมา ไปหามานี่ ทดลองทดสอบเบิดทุกแบบ กลั่นกรองออกมาบัดนี้ เอาหม่องนี่ล่ะ ง่ายดี เอาหม่องนี่ล่ะ ยอดมันแล้ว ทุกคนสามารถทำได้เลยบัดนี้ เอาสติอยู่กับกายนี่แหละ เนี่ย เอาสติอยู่ในลมหายใจเข้าออก เอาสติอยู่กับความรู้สึก ในความรู้สึก เวทนาในเวทนา เอาสติมากำกับความคิดเจ้าของเอง บ่ให้หนีจากกาย บ่ให้หนีจากเวทนา เพื่อสิสังเกตธรรมทั้งหลายทั้งปวง บ่ว่านอก บ่ว่าใน เนี่ย ง่ายๆ บัดนี้ นั่นแหละ จั่งว่าแต่ละคน แต่ละคน ถ้ามันฮู้ปานนี้แล้ว ลองคิดเบิ่ง แต่เฮาเป็นเด็กน้อยพุ้น ใหญ่มาส่ำหนึ่งก็อยากแล่นไปเล่นนำหมู่ แล้วก็อยากได้ของเล่นเนาะ อยากได้ของเล่น อยากได้นั่นได้นี่ เรียนหนังสือมาแหน่ก็อยากได้เป็นทหาร อยากเป็นตำรวจ อยากเป็นนั่น อยากเป็นนี่ นี่แหม ถ้าบัดเฮามาเริ่มต้นใหม่ นี่เป็นคือคนเกิดใหม่เอา นี่แหม ว่า โอ้ย กูอยากเป็นอรหันต์เด้ นี่นะ นี่วิธีการเป็นอรหันต์ก็เฮ็ดแบบนี้ตั๊ว นี่ก็เฮ็ดคือตอนเป็นเด็กน้อย เฮ็ดคือตอนเฮาไปหารับจ้าง ได้อดได้ทน นี่แหม เนาะ อย่างเร็วก็ 7 มื้อเพิ่นว่า อย่างกลางก็ 7 เดือน อย่างช้า 7 ปี แม่นบ่ล่ะ ไปเฮ็ดเอาติ วิธีส่ำนี้หนึ่งนะ ง่ายๆ หนึ่งเด้ล่ะ ง่ายๆ หนึ่งเด้ หันยากติ เอาอีกแล้ว สมพงษ์ยับไปไกลๆ ไกลฝ่ามือโพด ยับเข้ามา นั่นถือฝ่ามือนั่นนี่ แท้ที่จริงแล้วทุกคนที่มาได้ยินได้ฟัง มานั่งมาอดมาทนอยู่ในนี่ก็ บ่แม่นว่าเฮาหาก็เริ่มชาติแรกดอก เฮาเริ่มมานานแล้ว แต่บางทีเฮาบ่อาจสามารถทันอารมณ์ได้ซื่อๆ มันก็เลยผิดเลยพลาด ผิดพลาด ผิดพลาดจิตสุดท้าย เพราะความบ่เคยชิน รู้จักว่า เพราะว่าเฮานั่นหย่อนยานในการมีสติ สติเฮามันหย่อนยานเกิน มันเลยว่าบ่ทันอารมณ์ บ่ทันความคิด บ่ทันความคิด ก่อนสิเกิดอารมณ์ในจิตสุดท้าย ก็เลยมา เดี๋ยวก็ตายเป็นเทวดามั่ง จั่งกูมาเกิดเป็นคนมั่ง ตายเป็นผี ตายเป็นสัตว์นรกมั่ง เป็นเปรตมั่ง เป็นเดรัจฉานมั่ง มีโอกาสฟื้นขึ้นมาเป็นมนุษย์อีกแล้ว บัดนี้อย่าพลาด พยายามทำให้บ่อย ทำให้มาก ทำให้ชิน อย่าให้มันพลาด สติเนี่ยให้เร็ว สติคือนึกถึงลมหายใจมั่ง นึกถึงความรู้สึกในกายมั่ง ก็จิตในจิตอยู่แล้วล่ะ สติก็เลยรวบลงมา อย่าให้มันพลาด คนเฮาส่วนมากมันไปพลาดตอนจิตสุดท้าย คือว่านั่นล่ะว่า ก่อนที่จะตาย คนที่เคยชินกับอันใดก็ซ่าง ชินกับคำว่ากรรมนิมิตนี่ คนเคยเข้าป่าล่าสัตว์ หาเห็ดหาหอย หาปูหาปลา เวลาสิตายมานี่ ความทรงจำเก่าๆ สิเกิดขึ้นเด้ คือการกระทำเก่าๆ เลยเอิ้นว่ากรรม กรรมนิมิตเกิดขึ้นในเจ้าของเคยเฮ็ดไว้ เกิดเห็นไปได้บัดนี้ บัดนี้เมื่อเกิดเห็นไปแล้วก็ ความคิดก็สิคิดปรุงไปได้ในภาพที่เห็นนั่นแหละ แต่ก็สิเกิดอารมณ์เด้ นี่อารมณ์เป็นภพแล้วเด้อ มันก็มีพอใจมั่งบ่พอใจมั่ง พอใจที่สิออก โอ้ย ยามใดกูสิเซาเด้ สมมุติว่าป่วย โอ้ย กูสิเซาเด้ กูสิไปดัก กระต่ายอยู่หั่น ดักยิงหนูอยู่หั่น ไปตึกแหอยู่หั่นอยู่นี่ นี่เกิดอารมณ์พอใจกับบ่พอใจนี่ เห็นบ่ อารมณ์เด้ บัดนี้ภพเด้ แล้วก็จั่งมาเป็นคตินิมิต คตินิมิตแปลว่าทางไป นั่น นี่มันสิเกี่ยวใส่กันเลยในสามอย่างนี่ นั่นแหละ อารมณ์ กรรมนิมิต สิ่งที่เคยชินในการกระทำ ความคิดบัดนี้ ก่อเกิดอารมณ์ แล้วก็มาก่อเกิดเป็นคติ หมายถึงทางไป สามอย่างกันรวดเร็วเด้ แยกให้ฟังเบิ่งซื่อ คนมันชินในการหาปลาก็สิคิดถึงหนองปลาจั่งซั้น อุ้ย พอใจสิไปหาหม่องหั่นหม่องนี้ เดี๋ยวก็ว่า โอ๊ย หม่องหั่นบ่มีปลาหลาย บ่พอใจนี่ เปลี่ยนไปเปลี่ยนมา เห็นบ่เนี่ย จั่งซั้นแหละ บ่ดีกับใจขาด ปึ๊บ ในความบ่พอใจก็ลงนรกเลย บัดนี้ใจขาดปึ๊บ ในความพอใจสิไปตึกแหหม่องหั่นหม่องนี้ หรือหาปลาหม่องหั่น ล่าสัตว์หม่องนี้ เปรตก็ได้ เดรัจฉานก็ได้ อันพวกนี้ แต่ว่าเปรตหรือเดรัจฉาน เบิ่งรูปภาพมันสิเกิดขึ้น บางทีเป็นควันเป็นไฟจั่งซี้ แดงจึ่งขึ่งจั่งซี้ แล้วก็ฮ้อง เฮ้อ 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 แล้วบัดนี้ ย้านตาย ตายซ้ำไปนรกเลย บางทีไปพอใจนั่นบึงหนองน้ำหั่น เดรัจฉานซ้ำ บางทีไปดีใจหม่องใดหม่องหนึ่งที่ว่าได้ปลาหลาย ได้สัตว์ใหญ่ อู้ หม่องหั่นหมูป่าหลาย หม่องนี้กระต่ายหลาย นี่เปรตซ้ำก็มีเด้ นี่มาพูดถึงทางต่ำ บัดนี้คนที่ชินในการใส่บาตร ชินในการเฮ็ด ไปใส่บาตรจังหันหยังก็แล้วแต่ สวดมนต์จั่งซี้ สมมุติว่าป่วยอยู่นี่ โอ้ย ป่านนี้เขาสวดมนต์พากัน มื้อนี้บทนั้นแล้วน้อ มื้อนี้บทนี้แล้วน้อ นี่ นี่แหละเอิ้นว่ากรรมนิมิต เข้าใจบ่ล่ะ สวดมนต์บทนั้น สวดมนต์บทนี้ โอ้ย บ่ สวดธรรมจักรบ่ทันได้ได้อยู่ คิดไปนี่ นี่ บัดนี้คิดไป พอใจในอยากสวดมนต์ธรรมจักรจั่งซี้ บัดนี้คตินิมิตก็สิเกิดขึ้น เป็นสวรรค์ เป็นวิมานหลังนั้นหลังนี้นะ จั่งซั้น สมมุติว่าตายไปเลยก็ไปสวรรค์ จั่งซี้เด้ นี่คือพวกเคยชินในการมาจังหัน หรือว่าใส่บาตร หรือว่าสวดมนต์ทำวัตรมื้อนี้นะ อันนี้คนที่มีความเคยชินในการทรงฌานบัดนี้ นี่ พวกเฮาเฮ็ดอยู่เดี๋ยวนี้นะ การทรงฌาน มันสิบ่คิดมาก รู้จักบ่ล่ะ มันสิสำรวมจิตหรือจิตรวม จิตรวมคือบ่กระจายความคิดนั่นแหละ พวกเจ้าอย่าไปแปลกประหลาดอิหยังว่ามันนั่นมันนี่นี่เด้อ บ่กระจายความคิด บ่กระจายอารมณ์ความรู้สึกออกไปทางอื่นเลย รวมเข้ามาหม่องใดความคิดนี่ รวมเข้ามาลมหายใจมัน บางคนที่เคยชินชาแล้วอยู่กับอุณาโลม หรืออาการปีติปราโมทย์นี่ ก็อยู่กับมัน มันสิเป็น บ่ส่งจิตออกนอก บ่อิหยังละ สิเป็นความรู้สึกเดียว เป็นจิตเดียว พวกนี้ตายก็ไปเป็นพรหมโลด บาดนี้เฮามันบ่แค่นั้น เฮาเห็นอนิจจังอนัตตาเพียงชั่วขณะจิตเดียว มันนิพพานเลย บ่ได้ว่าธรรมดา มันบ่เอาเลย จักบัดนี้ อันใดที่สูงสุดส่ำกัน เห็นอนิจจัง เห็นอนัตตาได้ นั่นแหละ ทานมาเพียงใดก็ช่าง อานิสงส์ยังบ่เท่า นั่นล่ะ ยังบ่ทันได้เท่าทรงศีล ทรงธรรม ทรงฌานเด้ ทานมาก็ดี หรือแม้ทานให้พระโสดา สกิทา อรหันต์ หรือฮอดพระพุทธเจ้าเท่าใดก็ช่าง ยังบ่เท่าความปลอดโปร่งจากปกติจิตคือศีลห้า แน่ เบิ่งดูน่ะ บัดนี้ศีลห้ามีเท่าใดก็ช่าง สู้การนั้นแผ่เมตตาเพียงครั้งหนึ่งบ่ได้ มันธรรมดาบ่ แหละ ถ้าเว้าเรื่องทาน ทานสูงสุดก็คือวิหารทานนี่แหละ แล้วก็ทานในหมู่สงฆ์ วิหารทานในหมู่สงฆ์ นั่นแหละ บัดนี้พวกนี้ก็ยังบ่สู้แผ่เมตตาครั้งหนึ่งแหม มันเป็นแนวใดอีกเนาะ แต่ว่าแผ่เมตตา 100 ครั้งก็บ่ได้สู้การเห็นอนิจจังทุกขังอนัตตาในชั่วขณะจิต เนี่ย เนี่ยเด็กจังว่ายอดมันอยู่นี่หนึ่ง จับหลักมันโลด เห็นหยังก็ซ่าง คอยของเขา สิ่งทั้งหลายทั้งปวงนี่มีความเกิดเป็นธรรมดา แตกดับเป็นธรรมดา บ่ควรเข้าไปยึดมั่น อิหยังอิหยังมันก็แค่นั้นล่ะ มันก็เป็นของมันแบบนั้นแหละ นี่ กูบ่เอากับมึงอีกแล้ว ความหน่ายเข้ามาในใจมันเกิดดอก ประกอบกับการทรงฌานของเฮาเอง เฮาเฮ็ดเป็นปกติไว้โลด คนทรงฌานตาย แต่ว่ามันมีวิปัสสนาเข้าไปในหั้นไปพร้อม ได้อรหันต์ตอนใจขาดก็มี จักบ่ล่ะ ถ้าบ่ได้อรหันต์ก็เป็นอนาคามี เข้าใจบ่นี่ อยู่ในลมนั่นแหละ มันสิไปไส ฟังธรรมก็ฟังมาบ่แฮง รู้หยังก็รู้บ่แฮงนั่นล่ะ รู้อยู่ มันละรู้บ่ทันได้เป็นซื่อเนาะ ละรู้คือบ่คิด บ่หาคำตอบ เข้าใจบ่ล่ะ เพราะว่ามันรู้เบิดแล้วล่ะ อีหยังก็เกิดดับ แน่ ไผก็รู้คือกันนั่นแหละ ผู้ใดก็เกิดมาตายแม่งเบิดแหละ นั่นแหละ จั่งว่า เป็นหยังคือจะทำให้บ่อย ทำให้มาก ทำให้ชิน ชินในปัจจุบันขณะ ขึ้นอยู่กับปัจจุบันขณะเด้พวกเฮา เฮ็ดให้มันชินในปัจจุบัน ปัจจุบันวันนี้ ขณะนี้ หรือลมหายใจนี้ ปัจจุบันนี่ ลมหายใจนี้ หรืออุณาโลมนี้ นี่ปัจจุบัน แล้วก็มีไอ้ส่วนเรื่องความคิดความรู้ต่างๆ ว่ามันนายคักแหละ กูบ่เกิดดอก นี่แหม เนี่ย แล้วก็อยู่กับปีติปราโมทย์ของตัวของเอง อยู่กับการทรงฌานอันนี้ หนึ่ง สอง สาม ได้ทั้งนั้นแหละ บ่หาแต่สี่ แต่ห้า แต่หก จึงจะได้อรหันต์ดอก บางพวกบ่ได้เห็นว่าสิฌานเชิญอิหยัง ไปฟังซื่อๆ ยืนฟังอยู่กับบรรลุอรหันต์ซ้ำ แม่นบ่ล่ะ จั่งซั้นแหละ บัดนี้ก็สิมีข้อโต้แย้งไปว่า เพราะว่าเขาสั่งสม เฮาก็บ่แม่นว่าสั่งสมมาน้อยๆ เด้นี่ เฮาไปพลาดจิตสุดท้ายซื่อๆ แม่นบ่ล่ะ เฮาบ่ชินซื่อๆ มันก็เลยได้มาจั่งซี้ แม่นบ่ล่ะ หลายอย่างอยู่ดอก แม้แต่อดีตนิทานสมัยปลายสมัยของพระพุทธเจ้า พุทธกัสสปะ ภิกษุห้ารูป พากันขึ้นไปบำเพ็ญอยู่ภูเขาแห่งหนึ่ง เฮ็ดบันไดขึ้นไปแล้ว ผลักบันไดถิ่ม บ่ลงมา องค์ที่หนึ่ง มีห้าองค์ องค์ที่หนึ่งได้บรรลุอรหันต์ แล้วก็บอกว่าท่านทั้งหลาย จงทำความภาคเพียรเถอะ เดี๋ยวผมจะเป็นผู้ไปนำอาหารมาเลี้ยงเอง แต่ละองค์แต่ละองค์มีแต่ผู้ใจเด็ดเดี่ยวดี ท่านจงไปตามสบายของท่านเถอะ นี่ผู้บรรลุอรหันต์ พวกนี้หมายถึงว่าถ้าบ่บรรลุนี่ก็สิขอตายในนี่เถอะ นั่น ผู้เป็นอรหันต์แล้วก็เข้าใจ คนตะกี้มีสัจจะ มีปณิธานมั่นคงอยู่แล้ว เพิ่นก็ไปของเพิ่นเด้ พระอรหันต์องค์นั้น เนี่ย เพิ่นก็ไปแล้ว บัดนี้ยังสี่ อีกผู้หนึ่งบรรลุอนาคามี ก็ได้ฤทธิ์เหมือนกัน แต่ว่าท่านทั้งหลายจงบำเพ็ญเพียรเถอะ ผมสิหาอาหารเอง แต่ว่าเพิ่นได้อนาคามี จักก็ล่ะ เพิ่น มื้อนี้ก็ว่าท่านจงไปของท่านเถอะเหมือนกัน สุดท้ายแล้วก็ไปสู่สุทธาวาส หมายถึงผู้บรรลุอนาคามีไปอยู่สุทธาวาส ใช่บ่ล่ะ อีกองค์หนึ่งสำเร็จฌาน อีกองค์หนึ่งได้โสดา ได้สกิทาคา ก็เป็นไปตามนั้น ได้โสดาสกิทาคานี่ มาเกิดในสมัยพุทธเจ้าก็บรรลุธรรมเอาง่ายๆ นี่คือของเก่าที่เขาเจ้าว่า เข้าใจบ่ล่ะ พวกได้โสดาหรือได้สกิทาคาในสมัยนั้น มายืนฟังธรรมพระพุทธเจ้าก็บรรลุไป เหลือผู้เดียวที่มาเกิดเป็นสุนักขัตตลิจฉวี ผู้ได้ฌาน เข้าใจบ่นี่ สุนักขัตตลิจฉวีเนี่ยได้ฌานเด้ ไปเกิดในพรหมโลกเด้นั่น โอ้ เป็นจั่งซั้น มาในสมัยพุทธเจ้าเนี่ย ไปค้าขายเรือมันแตก รอดขึ้นมาได้ฝั่งผู้เดียว เสื้อผ้ามันขาดหลุดลุ่ยเบิดเด้ซั่น ปลาโต จักบ่ล่ะ บัดนี้คนไปเห็นย่างอยู่ริมทะเล จั่งซั้นสิ เขาเข้าใจว่าเป็นอรหันต์ เขาก็เลยเอาอาหารนั่นนี่มาให้กิน หังบ่กินเด้ ทำท่าไปกินขี้ บางตะกี้ส้วมถ่ายของคนมันนั่นน่ะ เขาสิเฮ็ดแค่แป้นงอยแล้วก็มันไหลลงไปตามนั่นซื่อๆ ไปยืนกินขี้อยู่หั่น นี่ก็บาปกรรมอีกอันหนึ่งของเพิ่นก็ยังฮักอันน่ะ บัดนี้พุทธเจ้าเฮาเกิดขึ้นแล้ว ว่าตอนนั้นบ่ทันได้ พุทธเจ้าบ่ทันได้แสดงธรรมแผ่กระจายปานใด บัดนี้พุทธเจ้าก็เกิดแล้ว แสดงธรรมแผ่กระจายไปแล้ว แต่คนก็ซาลือต่างๆ ว่าสุนักขัตตะนี่เป็นพระอรหันต์ เป็นผู้เปื่อย เป็นผู้บ่อยากได้ บ่อยากมีหยัง เป็นจั่งซั้น ต่อมาผู้ได้อนาคามี เข้าใจบ่ ผู้ได้อนาคามีนั่นน่ะ ลงมาเตือนหมู่ บ่แม่นลงมาเกิดเด้ สูจะพึ่งว่ามาเกิดเด้ พระอนาคามีพรหมนั่นน่ะ ลงมาเตือน พระสัมมาสัมพุทธเจ้าได้เกิดขึ้นแล้ว แสดงธรรมจักรแล้วนั่นนี่ก็บอก ท่านที่มาทำท่าว่าเป็นอรหันต์อีหยังอยู่นี่ อย่ามาตั๋วตัวเอง อย่ามาหลอกลวงตัวเอง ให้ท่านเข้าไปหาสมณะโคดมซะ อยู่หั่นอยู่นี่ก็ว่าไป นั่นแหล้ว ก็จั่งซั้นล่ะ พระอนาคามีก็ลงมาอยู่ แต่ว่าลงมาเตือนหมู่นี่แหละ นี่เคยเป็นหมู่กันในชาติที่แล้ว เห็นบ่ นั่นแหละ สุดท้ายแล้วก็ไปฟังธรรม ก็บรรลุอรหันต์ แน่ ต่อมาผู้ที่ได้โสดาสกิทาคาก็มาฟังธรรม ยืนฟังธรรมบรรลุอรหันต์เหมือนกัน ลืมชื่อแล้ว หลาย ลืมชื่อเพิ่น จั่งซั้นแหละ จั่งว่า พวกเฮาเฮ็ดไว้เถอะ มันบ่ตกต่ำดอก แล้วคนที่สิบรรลุอรหันต์ในชาติสุดท้ายนี่ เฮ็ดจั่งใดก็บ่ตาย ฆ่าก็บ่ตาย หยังๆ ก็บ่ตายดอก บ่ได้กินข้าวกินน้ำ อยู่ในลอยคอในทะเลเป็น 10 กว่ามื้อพุ้นเด้ ก็บ่ตาย กลับขึ้นมาแล้ว ผอมกำลังแกว่ง เขาเอาข้าวมาให้กิน ก็แอบกินอยู่ดอก คือความจริงนั่นนะ แต่คนมาก็เอาถิ่มใส่ดิน แล้วกินเป็นคือหมา เลยเอิ้นว่าสุนักขัตตะ คร้านกิน จักว่า ต้องเอาใส่ดินแล้วก็กินแบบหมา เขาเจ้าเลยเอิ้นว่าสุนักขัตตะ ผู้กินอาหารแบบหมา ว่าง่ายๆ แต่ว่าหมาในภาษาบาลีบ่ได้ว่าจั่งซี้เด้ บ่ได้ว่าสุนัขเด้ จักว่าล่ะ ต้องลืมมันแหละ เอิ้นหยังดอก เมื่อว่าสุนัขก็สุนัขโลดจั่งแล้วเนาะ ว่าสิว่าหยัง ลืมแล้วนี่ ลืมแล้วละ ลืมแล้วละ ว่าสุนัขก็สุนัขโลด ตั้งแต่สุกรเขาก็ยังว่าหมูอยู่ จักสิว่าไงเลยเว้ย ลืมแล้ว ลืมแล้ว นั่นแหละ ถ้าคนมันมีของเก่า คนที่ทรงฌานได้ฌานมันเร็วอยู่เด้ จั่งว่า อยากให้พวกเขานั่นเฮ็ดให้มันชิน แม่นบ่ชินหลายก็ชินน้อยก็ได้วะ มันบ่ตกต่ำดอก แต่ก็การเกิดก็แม่นว่ามันมาเกิดอยู่เทวดา เกิดอยู่พรหมเลย ทำมั่งไม่ทำมั่งเด้นี่ ขนาดน้อยๆ เด้นี่ ทำมั่งไม่ทำมั่งเด้นี่ มื้อละเล็กละน้อยเด้นี่ ก็ยังไปเกิดเป็นพรหมได้ อายุมันยืนกว่ากันเด้อ แต่ถึงกาลสมัยที่พุทธเจ้าลงมาตรัสรู้จั่งซี้ ลงมานำโลดพวกนี้ เขาเห็นอยู่ เรียกว่าให้ทุกคนเอาหม่องมันสุดๆ ไปโลด แล้วก็เป็นวิธีที่ง่าย ขึ้นอยู่กับความคิดของเฮา คือนึกเข้ามาหาลมมั่ง ขึ้นกับความรู้สึกตัวของเฮา ขึ้นกับนึกเข้ามาหาความรู้สึกในกายของเฮามั่ง อย่าออกจากกายเวทนาจิตแห่งตน ส่วนคำว่าธรรมมันสิเข้าใจเองหรอก สิ่งทั้งหลายทั้งปวงน่ะ แม่นเบิดล่ะคำว่าธรรม นอกและใน นะ เฮาจึงเน้นย้ำซะเหลือเกิน แต่ละคน ให้อยู่ในความรู้สึกโตเด้อนะ อย่ากระจายความคิดความรู้สึกออกไปหาผู้นั้นผู้นี้ มีความรู้สึกเดียวอยู่ในกลางหน้าผาก คือคนที่อยู่ในหัวแล้วก็อยู่หัวโลด คนที่อยู่อกแล้วก็อยู่อกโลด แต่ว่าให้เร็วเด้ ให้มีความคล่องเด้ วสี ความคล่องแคล่ว และให้มันคล่องอยู่ในนี่ สมมุติเกิดอุบัติเหตุอย่างทันด่วนปุ๊บ รีบเข้าร่มปุ๊บ อุณาโลมเกิดปุ๊บ นี่ เอาละ มันก็กันตัวเองได้แล้ว เข้าใจบ่นั่น ผู้อยู่ในหน้าอกก็เหมือนกัน รีบเข้าร่มปุ๊บ ขึ้นหน้าอกปุ๊บ หรือขึ้นเลยทันทีโดยบ่ได้คิดหยัง กั้นลมหายใจนี่เป็นเทคนิคพิเศษนี่ จักว่า กั้นลมหายใจเข้าโลดนี่ กึก คนที่ขึ้นหัวขึ้นเลย คนที่ขึ้นหน้าผากขึ้นเลย คนที่ขึ้นกลางอกขึ้นเลย คือว่าละว่าของไผของมัน เฮา มันเฮ็ดได้ตลอดอยู่แล้ว แล้วนึกซื่อๆ มันก็ขึ้นแล้ว มันก็เป็นแล้ว เฮามันนึกซื่อๆ ก็ได้ นึกเอาความรู้สึก นึกเข้าเลยแหม จักว่าล่ะ เอาความรู้สึกเด้ บ่ได้เอาความคิดเด้ เข้าใจว่าแท็กซี่มึง กลัวความรู้สึกให้มันเป็น มันเป็นเลยเด้ จั่งซั้นแหละ แล้วถ้าเกิดอิหยังฉุกเฉินปุ๊บ เข้าความรู้สึกนี่ทันทีเลย นี่แหละจั่งว่า ให้มันคล่องเด้อ ชาพาคุโรเด้อ อย่างหนักแน่น อย่างมั่นคง อย่ากระจายความคิด อย่ากระจายความรู้สึกออกไป ถ้าเฮากระจายความคิดไปหาบุคคลสัตว์สิ่งของผู้นั้นผู้นี้ ความรู้สึกก็ปนไป ความรู้สึกคือความรู้สึกสองอย่างส่วนมากครับ พอใจกับไม่พอใจ เข้าใจบ่ล่ะ เดี๋ยวก็พอใจคนนั้น เดี๋ยวก็ไม่พอใจคนนั้นคนนี้ เรื่องนั้นเรื่องนี้สารพัด บัดนี้เฮาทำความรู้สึกมาอยู่ที่จุดเดียวโลด เนี่ย จิตหนึ่งเพ่งอยู่ในอารมณ์ความรู้สึกที่เป็นหนึ่ง อันเป็นอุเบกขา ว่าง ถึงมันสิเป็นความรู้สึก แต่ว่ามันก็เป็นความรู้สึกที่ยังไม่รักยังไม่เกลียด พอใจแล้วไม่พอ ยังไม่เกิดเด้ ตัวนี้สำคัญเด้ ตัวรู้ตัวนี้ รู้หยัง รู้สึก รู้ มันสิเป็นดุจดังว่านายประตูทวารหรือยาม คอยจับดักความคิดเจ้าของ มึงไปแล้วเนาะ ดึงขึ้นมา ถึงความรู้สึกเก่า ไปแล้วเนาะ ดึงขึ้นมา ถึงความรู้สึกเก่า ดึงไป ดึงมา ดึงมา ดึงไป จนเกิดความคิด แล้วสิจับความคิดได้เอง เข้าใจบ่บัดนี้ ทีแรก ความรู้สึกตัวเฮานี่ยังอยู่อยู่ ความคิดไป ถ้าเครื่องนี้หายปุ๊บ จั่งดึงขึ้นมา เอาอีก เน้นย้ำซ้ำเติม ตอนแรกความรู้สึกนี่หาย ความรู้สึกอุณาโลมหาย บัดนี้คิดตั๊วบัดนี้ เมื่อกี้กูคิดถึงไผ โอ้ นั่นกูกระจายความคิดไปหั่น ความรู้สึกอยู่หั่น ภพเกิดแล้ว ภพมีที่ตั้ง จิตมีที่ตั้ง มโนนึกภาพ อารมณ์เกิด ภพเกิด อ๋อ ดึงขึ้นมา บัดนี้ทำความรู้สึกอยู่หม่องเก่านั่นน่ะ เดี๋ยวก็คิดถึงผู้นั้น คิดถึงผู้นี้ไปเรื่อยๆ ก็ค่อยดึงขึ้นมา ดึงขึ้นมา ดึงขึ้นมา ดึงขึ้นมานี่ หมายถึงดึงขึ้นมาในความรู้สึกนี่ ความรู้สึกอุณาโลมนี่ ปีติปราโมทย์ ฉัพพัคคุโร ปีติปราโมทย์ ดึงขึ้นมาเรื่อยๆ มันก็เกิดความปัสสัทธิ จิตก็ผ่อนคลายเรื่อย ผ่อนคลายเรื่อย เมื่อผ่อนคลายออกแล้ว มันก็เข้าสู่คำว่าอุเบกขาของมันเองแล้วบัดนี้ แต่ว่านี่ ความรู้สึกนี่ยังอยู่ แต่ว่าความคิดไป ฟังดีๆ เด้อ ความรู้สึกนี้ยังอยู่นี่ แต่ความคิดนี่ไป ไปเป็นชั่วโมง แต่ความรู้สึกนี่ยังอยู่ เมื่อไหร่ขาด ดึงกลับขึ้นมาซะก่อน นี่ที่คนส่วนมากบ่เข้าใจตัวนี้ ห้ามความคิด ทีแรกให้ห้ามอยู่ หากบ่แม่นห้ามเอาความคิด ห้ามความคิดแบบมึงคิดแนวนี้แม่มึงหยัง ส่วนมากมันสิคิดไปทางต่ำ เป็นความคิดที่ผุดขึ้นมาเองอันนี้ คือดูถูกปรามาสครูบาอาจารย์มั่ง คอยตำหนิผู้นั้น ตำหนิผู้นี้มั่ง เนี่ย นั่นแหละคือกำลังสมถะฐานที่ตั้งของเจ้าเอง บ่มั่นคง บ่ตั้งมั่น จักว่า อย่าไปห้ามมันว่าบ่ให้คิด แต่ว่าพยายามกลับมาหาลมอยู่เรื่อยๆ เรื่อยๆ จึงบอกว่าเกิดหยังขึ้นก็ซ่าง พระเจ้ากลับมาลมก่อน ลมก่อน ลมก่อนตลอด จะไปหาเหตุ ถ้ามีเหตุก็ต้องมีผล ผลคือรำคาญ หงุดหงิด สงสัยนั่นนี่ เกิดความพอใจมั่ง บ่พอใจมั่ง เพิ่นว่านิวรณ์ นิวรณ์แปลว่า อารมณ์บ่พึงปรารถนา หรือความกังวล ความกังวลนะ นิวรณ์ห้าเด้อ มีกามฉันทานิวรณ์ มีความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัสทางกาย นี่ บ่แม่นกามฉันทะ บ่แม่นแต่พอใจในเรื่องเพศหญิงเพศชายเด้ บ่แม่นเรื่องผัวเรื่องเมียเด้ พอใจในรูป ในรส ในกลิ่น ในเสียง สัมผัสทางกายนี่ เห็นบ่นี่ นี่นิวรณ์ ความพอใจ นี่แหละ เมื่อแม้กระทั่งว่า ความยินดีพอใจในความสงบก็เป็นนิวรณ์ เข้าใจบ่ล่ะบาดนี้ นี่แหละ มันพอใจแต่สิเอาแค่ความสงบก็มีนี่ มันเลยเกิดความสงสัย รำคาญ ฟุ้งซ่าน หงุดหงิด ตลอด เซื่องซึม และปฏิฆะ รู้จักบ่ปฏิฆะ ซังเจ้าของ คือคนสิเอาความคิด ห้ามความคิด มันสิซังเจ้าของ มึงคิดแม่งนั่นนี่ บางทีก็บ่ซังแต่เจ้าของ ซังผู้อื่นพร้อม เห็นบ่ นี่คำว่านิวรณ์ ความกังวล กังวลในทุกอย่างที่อธิบายไปเมื่อกี้ กังวลในรูป ในรส ในกลิ่น ในเสียง กังวลในความสงสัยต่างๆ นี่ เรียกว่าวิจิกิจฉา สงสัย แล้วก็อุทธัจจะกุกุจจะ เรียกว่าฟุ้งซ่าน แล้วก็รำคาญหงุดหงิด แม่นบ่ล่ะ มันก็อิหยังล่ะ ถีนมิทธะ แล้วก็เซื่องซึมเด้มัน โอ้ย กูบ่น่าเลยเด้ อยากว่าเซื่องซึม ถีนมิทธะนี่ เป็นคนซึม เป็นคนซึง น้อยใจเจ้าของมั่ง น้อยใจผู้อื่นมั่ง นั่นแหละ แล้วต่อมาก็ปฏิฆะ เกิดความบาดหมาง อาฆาต นี่เอิ้นว่านิวรณ์เด้อ บ่แม่นแค่ว่าชื่อมันซื่อๆ เด้อ คำว่านิวรณ์ห้า มันเลยห้า เห็นบ่นี่ ก็แยกออกซะก่อนตั๊วบัดนี้ มันเลยแล้ว เลยห้า การที่สิข้ามนิวรณ์ได้ก็บ่ต้องไปคิดห้ามอิหยัง กลับมาลมหายใจนี่ อุณาโลมขึ้น กลับมาลมหายใจ อุณาโลมขึ้น จนอุณาโลมเกิดขึ้นเป็นปกติ แม้นสิคิดไป แม้นในชั่วโมงหนึ่งความคิดก็คิดไป มันคิดไปโลด แต่ว่าความรู้สึกในกายยังมีอยู่ จั่งบอกว่าอย่าหนีออกจากกาย อย่าหนีออกจากเวทนา อย่าหนีออกจากจิต ด้วยจิตของตนเอง เลยเป็นจิตหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง ฉัพพัคคุโร เกิดอาการปีติ ปราโมทย์ ปัสสัทธิ ผ่อนคลาย แล้วก็ไหลเข้าสู่คำว่าอุเบกขา บัดนี้คิดหยังกะซ่าง มึงสิคิดเป็นใดกะซ่าง แต่ว่าปีติปราโมทย์นี่ยังเกิดอยู่ในกายเฮาเหมือนเดิม เป็น 2 ชั่วโมง เป็น 3 ชั่วโมง เป็น 4 ชั่วโมง เป็น 5 ชั่วโมง จนเกิดต่อเนื่องกันเป็นมื้อ สองมื้อ สามมื้อ สี่มื้อ ห้ามื้อ หรือแม้กระทั่งเฒ่าตาย ความคิดเด้บัดนี้ ถูกรู้ จบหม่องหั้นเลย อยากว่าล่ะ เพราะซั่นสิว่าให้มันชินในความรู้สึกโตบ่ มันสิเป็นหยังก็เป็นตั๋ว มันบ่เป็นได้บาดนี่ แต่กี้เฮาเคยอยากเป็นพระอรหันต์ บาดนี้มันบ่อยากเป็นหยัง แล้วก็มามีแนวเป็นอีก คำว่ารู้ก็รู้แบบใด มันก็เลยเป็นรู้ซื่อๆ รู้เฉยๆ เด้อ ตาเฮามีหน้าที่หยัง ตาเฮามีหน้าที่เห็นรูป แม่นบ่ หูเฮามีหน้าที่หยัง มีหน้าที่ฟังเสียงเนาะ มันเป็นของมันปกติของมันอยู่แล้วนี่ ธรรมชาติมันเป็นแบบนั้น ลิ้นมีหน้าที่รู้รส แม่นบ่ล่ะ ตา หู จมูก ลิ้น กายมีหน้าที่สัมผัสร้อนหนาว แม่นบ่ล่ะ ใจมีหน้าที่หยัง มีหน้าที่คิด มีหน้าที่รู้ แม่นบ่ บัดนี้ ถ้าความรู้สึกโตมาอยู่นี่แล้ว ใจหรือจิต ความคิด มันก็คิดไปแต่ของมันต่างหาก มันก็เลยรู้ความคิด เหมือนตารู้ภาพนี่แหละ ใจก็เลยรู้ความคิดไปเลย แต่ว่าบ่คิดไปนำสิ่งที่มันคิด เข้าใจบ่ล่ะบาดนี้ พาตัวบอกคักแท้ ปานนั้นล่ะ ไผสิบอกปานนี้เดี๋ยวนี้ เนาะ นั่นแล้ว ไผสิบอกปานนี้ ตามีหน้าที่เห็นภาพ ตารูป แม่นบ่ซั่น หูเสียง แม่นบ่ นี่ของคู่กัน รูป รส กลิ่น เสียง ตา หู จมูก ลิ้น กาย บัดนี้ใจมีหน้าที่รู้ความคิด มันเลยรู้เฉยๆ รู้เปล่าๆ รู้ว่างๆ ก็สิว่าไป เข้าใจบ่บัดนี้ นี่แหละอายตนะหก ตา หู จมูก ลิ้น กาย ใจ ใจมีหน้าที่คิด แต่ไม่คิดไปกับใจ เป็นตางงบ่ มันเป็นชื่อสมมุติซื่อๆ เด้บัดนี้ ความคิดนั่นก็คิดไป เขาเลยเอิ้นว่า อสังขตธรรม อนี่แปลว่าไม่ สังขะคือสังขาร คือความคิดนั่นเอง ไม่คิดนึกปรุงแต่ง ไปตามสิ่งทั้งหลายทั้งปวง ที่เข้ามากระทบ รูป รส กลิ่น เสียง สัมผัส ความรู้สึกทางกาย แต่ไม่คิดไม่นึก ใจก็ไม่คิดไม่นึก จักบ่ล่ะ ถ้าจะคิดนึกก็คิดนึกแบบธรรมดา แบบปกติ แบบบ่มีอารมณ์แหม จักบ่ คือเฮาคุยกันนี่มันก็คิดนึกตอบโต้กันเป็นธรรมดา แต่ความรู้สึกอยู่ในกาย นี่ ที่ว่าที่เทศน์ให้ฟังอยู่เดี๋ยวนี้ มันบ่ได้ไปมีอารมณ์กับไผเด้ เข้าใจบ่ล่ะ มันบ่มีเจตนา เจตนาคือคิดนั่นแหละ คิดเจาะจงกับไผผู้ใดผู้หนึ่งก็บ่มี มันก็รู้อยู่เด้ แต่ว่าเทศน์นี่บ่ได้คิดเด้ เทศน์ไปเลย จักว่าล่ะ บ่ได้คิดว่ามื้อนี้กูเทศน์ว่าจั่งซี้จั่งซี้ ต่อจากนี้สิไปนี่ ต่อไป บ่มีเด้ มันไปเลยเด้นี่ มันเว้าไปเลย จักมันเอามาจากทางใดเนาะ เอามาจากพวกเจ้าแหละ ว่าพวกเจ้าซึ้งหลึงอยู่ไผก็เลย นี่จั่งซั่นแหละ นั่นแหละ หุย บอกสุดคักแล้วเด้ ธรรมดาเด้ อันบอกอยู่เดี๋ยวนี้ คิดออกคักแล้วบ่เดี๋ยวนี้ พวกเจ้าสิไปหาไสอีก คำว่าหาธรรม หาธรรมก็ดีเนาะ เจ้าสิเที่ยวไปตามต้นไม้ภูเขา เงื้อมผาลงไปในถ้ำพญาดงพญา ไปสู้กันกับพญานาคมันก็ซ่างดอก แต่พวกเจ้ายังมีความรู้สึกอยู่ พวกเจ้าก็ละหยังบ่ได้คือเก่า แม่นบ่ล่ะ แม่นพวกเจ้าสิไปหูทิพย์ตาทิพย์ ไปยินเสียงเทวดาเว้ากันบ่ หรือหยังก็แล้วแต่ ที่ไปเห็นสวรรค์วิมานทั้งใดก็ซ่างเถาะ แต่เจ้าบ่รู้เท่าทันอารมณ์ความรู้สึกในปัจจุบันขณะได้เหมือนเดิมไปเกิด เดี๋ยวว่าล่ะ นั่นแหละ คือจั่งเว้าบางทีเพิ่นบอกในปัจจุบันขณะนี่จิต เพิ่นว่าจิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว บ่หวั่นไหวแสดงว่าบ่คิดออก แสดงว่าบ่มีอารมณ์แม่นบ่ แต่ว่ามีแต่รู้ รู้จักบ่ล่ะ รู้ว่าเขายกย่อง เขายก รู้ว่าเขาด่า เขาด่า รู้ว่าสุข รู้ว่าทุกข์ ที่จริงมันบ่ได้สนกับความว่าสุขว่าทุกข์ดอกเด้ ถูกตัดออกเลยเด้ สุขกับทุกข์นี่ มันบ่หวั่นไหวหรอก ได้มากับเสียไป มันก็ว่าสิ่งที่ได้มาแล้วก็มีประโยชน์แบบนี้ก็ไปแบบนี้ บ่มีฮอดได้มา บ่มีฮอดเสียไป ด้วยซ้ำไป นั่นแหละ รู้ว่าสุข รู้ว่าทุกข์ที่เพิ่นว่า ได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ แท้ที่จริงคือเพิ่นเห็นคำว่าเกิดกับดับเท่านั้นแหละ เห็นแล้ว เรียกว่า นั่นแหละ มันเลยบ่คิดบ่นึกไปตาม นี่แหละ ขนาดนี้แหละ คือว่าบัดนี้เฮาพวกออกไปหาประสบการณ์ตามป่าตามเขานี่เนาะ ถ้าเข้าใจความหมายนี่ดีแล้วนี่ ทำความรู้สึกอยู่ในกายนี่ ลมหรืออุณาโลม ปึ๊บ นะ แม่น บัดนี้เฮาเห็นพวกเปรตย่างมาก็ซ่าง ย่างมานี่ เห็นแต่บ่คิด ความรู้สึกเกิดได้บ่ บ่ได้ นี่เห็นบ่ ตามันมีหน้าที่รู้ภาพ บ่ว่าภาพในภาพนอก ภาพนอกคือเฮาเห็นกันเดี๋ยวนี้ ภาพในคือมันเกิดจากเครื่องหมายนั้นเกิดขึ้น นิมิตหมายนั้นเกิดขึ้น ผีย่างมา เทวดามา อินทร์พรหมมา หรือเห็นพญาดงพญานาคมาหยังก็แล้ว แต่มันบ่คิดบ่นึก มันก็เกิดหยังบ่ได้ดอก กล้าก็ไม่มี กลัวก็ไม่มี มันหยังซั่น กล้าบ่มี กลัวบ่มี มันก็เฉยซั่นตั๋วเนาะ มันก็ว่าง ก็ว่างๆ ของมัน แต่ว่ารู้บ่ รู้ รู้ว่าหยังมา ก็รู้เนาะ หูได้ยินเสียง เสียงคุยกันอีกๆ แอกๆ อยู่ทางใดก็ช่าง แต่มันบ่นำไปคิดนะ แต่รู้เด้ว่าเขาเว้ากันเรื่องหยัง ส่วนว่าเฮามาเว้าให้คนฟังจังซี่ เฮาก็ฮู้เด้ว่าเขาเว้าหยัง แต่ว่าตอนนั้นเฮาบ่เว้าซื่อๆ เข้าใจบ่ล่ะ บ่คิดออกนอก บ่คิดไปตามเขาแหม อารมณ์มันก็เกิดบ่ได้ตั๋วนั้น ธรรมดาว่ะ หัวเราะเฮา หรือเป็นอุ้มลูกน้อย กล่อมลูกน้อย มีเบิดเด้ โอ้ย ธรรมดาว่ะ มีเบิดนั่นแหละ มันบ่ค่อยเว้าซื่อๆ ดอก แต่เฮาเว้าอยากให้ทุกคนเน้นหนัก ให้จับความรู้สึกของตนเอง เนี่ย เน้นตัวนี้ เวลาเฮารู้ลมเข้าลมออกแล้ว คือจั่งบอกว่า เอา อธิบายเรื่องปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌานเนี่ย เฮาสิอธิบายเน้นอยู่ในสามฌานนี้ ตัวที่สี่บ่อธิบายปานใดดอก ภาษาอัน มันตัดปึ๊ดเข้าไปแล้วมันบ่รับรู้หยังซื่อดอกมัน แต่ว่าว่าง แจ้ง แจ้งก็สิเป็นว่าหลอดไฟอีกแล้วบาดนี้ มันบ่แม่นแนวนั้นอีกเด้ ผู้ใดสิว่าเป็นหลอดไฟก็มา มันบ่แม่นนั่น บ่แม่น เพิ่นเทียบแสงคือซั่น จ้า สว่างดุจดังดวงอาทิตย์ ก็บ่แม่นแบบดวงอาทิตย์เด้ มันอยู่หม่องหนึ่งว่างๆ ซื่อๆ เด้นั่นน่ะ ว่างหาประมาณบ่ได้ซื่อๆ เลย นั่นแหละ ซ้ำเติมอีกให้ทุกคนทำความเข้าใจ ให้มันคลายความสงสัย ปฐมฌาน วิตก วิจาร ปีติ สุข เอกัคคตานี่ วิตกหมายถึงคิดถึงลมเข้าลมออก แล้วก็ประคองความคิดเอาไว้ อย่าคิดหนีออกจากลม เริ่มวิจาร ปีติเกิด ที่เฮาใช้ระบบเทคนิคเด้ เอาระบบเทคนิคที่เฮาใช้วิธีของเฮาเอา จักบ่ล่ะ ก็บ่แม่นที่จริงแล้วบ่แม่นวิธีของเฮาดอก เฮาก็ได้มาจากหลวงปู่มั่นคักๆ นั่นแหละ ดีก็เลย เฮาบ่ได้เกิดทันเพิ่นดอก ในหนังสือก็มี อีพ่อใหญ่บัวแนะก็มี นั่นแหละ ก็เลยว่า ระบบเทคนิค รู้ลมเข้ารู้ลมออก สตินึกถึงลมเข้าลมออก เริ่มวิตกก็ว่า วิตกก็นึกถึงเรื่องนั้นเรื่องนี้คักๆ นั่นแหละ แม่นบ่ ลมเข้าลมออก ประคองไว้ อย่าคิดถึงเรื่องอื่นนอกจากลม ปีติเกิด นั่นแหละ สุขเอกัคคตา เรียกว่าปฐมฌาน แต่ว่าบาดนี้ ในขณะที่เฮาทรงฌานที่หนึ่ง บาดนี้ วิตก วิจาร ปีติเกิดนี่ ปีติสิมีห้าอย่าง เดี๋ยวสิเว้าเรื่องให้มันแทรกซ้อนก่อนนี่ ซ้ำเติมเด้นี่ ซ้ำให้เกิดความเข้าใจยิ่งๆ กว่าเก่าอีก ลมเข้าลมออก ปีติเกิดตรงหน้าผากเนาะ นิ่มๆ นวลๆ เนิบๆ อยู่หน้าผากนี่ ความรู้สึกตัวน่ะ เนิบๆ นิ่มๆ นวลๆ และบางคน บ่แม่นทุกคน แต่ผู้ใดเกิดขึ้นก็คลายความสงสัยเอาเองตั๊ว นี่มันหน่วงๆ อยู่นี่ อยู่นี่ ลมก็มี บางคนก็เกิดขนคิงลุกซ้อนขึ้นมา ก็บ่ต้องไปใส่ใจตัวขนคิงลุก อย่ากระจายความคิด อย่ากระจายความรู้สึกไปตัวอื่น เอาตัวเดียว เอานี่ เอากลางหน้าผากเจ้าของอย่างเดียว กลางคิ้วตัวเองอย่างเดียว บางคนก็โยก เนี่ย โยก มันต้องเว้าบาลีไปพร้อม บาดนี้ ขุททกาปีติ ขนคิงลุก ขนคิงลุก มันสิลุกหม่องใดก็ซ่าง ในขนคิงลุก ขนงอนลุก นั่นนี่ลุกก็ซ่าง บ่ต้องสงสัยอย่างอื่น รู้แล้วว่า อ๋อ อันนี้เป็นปีติมาซ้อนกัน เอาจุดเดียว เอิ้นว่าขุททกาปีติ ขณิกาปีติ บางทีมันเนิบๆ อยู่นี่ มันสิจุกอกเขามีเด้บาดนี้ ผ่านพาเข้ามา มันบ่ได้เกิดทั้งเบิดทุกคนดอกเด้อ แต่ว่า มันซ้อนกัน มันมี ทุกคนมีซ้อนกันก็แล้วกัน สองสามปีติซ้อนกัน ในปฐมฌานซ้อน สองสามปีติพุ้นละ ซ้อนกันได้ โยกพร้อม ขนคิงลุกพร้อม อุณาโลมเกิดพร้อม ก็มี จั่งซั้นแหละ บ่ต้องสนใจตัวขนคิงลุก บ่ต้องสนใจตัวอันคือสิไห้นี่ หรือบางคนก็ไห้อึกอึกอึกขึ้นมาเลยก็มี ก็บ่ต้องสนใจตัวนั้น เอาจุดเดียว เพื่อเกิดความมีชิน ต่อมาผารณาปีติคือโยก เขาว่าโยกบ่แฮงดอก โยกซ้าๆ นิ่มๆ ดอก โยกซ้ายโยกขวาก็โยก แต่เฮาเข้าใจว่าเอาความรู้สึกหยุดความรู้สึกได้ก็เขา มันก็หยุด เอาจุดเดียว จะโยกหน้าโยกหลังก็เหมือนเดิม ก็เหมือนกัน นี่ มันซ้อนขึ้นมาเด้อ บางทีก็ซ้อนทีละหนึ่ง บางทีก็ซ้อนทีละสองอยู่ดอกเด้อ แต่ละคน นี่ก็คือทำความเข้าใจเพื่อให้คลายความสงสัย เพื่อให้ข้ามนิวรณ์ นิวรณ์กังวลสงสัยนั่นแหละ ทั้งกังวลทั้งสงสัย อันนั้นอันนี้คือหยังนั่นแหละ ข้ามไป บาง ต่อไป บัดนี้โอกกันติกาปีติ เห็นแสงสว่าง หรือนิมิตเกิด นั่นแหละ นี่ตัวโอกกันติกาปีติ บ่แม่นแค่ว่า แสงสว่างดุจดังสายฟ้าแลบ นี่ตำรามันเขียนว่าจั่งซั้นเด้ ดุจดังสายฟ้าแลบก็มี โพ่งขึ้นเลยก็มี หมายถึงวาบขึ้นเลยก็มี แสงพุ่งออกจากหน้าผากก็มี พุ่งออกจากท้องก็มี พุ่งมาทางหลังก็มี ทางหน้า ได้เบิด หรือแจ้งขึ้นเลยก็มี เป็นคือหลอดไฟส่องไปจั่งซี้ก็มี แต่ว่าสั้นๆ คาคืบนี่ก็มี คือบ่ต้องไปสนใจหาเหตุผลตัวนี้ หาเหตุตัวนี้ บ่จำเป็นต้องไปถามมัน บ่ต้องไปถามหาเหตุ เอาตัวเดียวเลยในหน้าผาก นี่เพียงแค่ปฐมฌานกับทุติยฌานที่มีเด้อ อันนี้เด้อ ที่มีแนวนี้ คำว่าโอกันติกาปีตินี่ คือคำว่าแสงสว่างเกิดขึ้น มันบ่แม่นแค่นั้นเด้ มันมีนิมิตหมายต่างๆ เครื่องหมายต่างๆ หรือนิมิตหมายต่างๆ เกิดขึ้นหลายอย่างเด้ เป็นเสียงหัวเราะ นี่ เห็นบ่ล่ะ เป็นเสียงหัวเราะ เป็นเสียงสวดมนต์ เป็นเสียงตีฆ้องตีกลอง เป็นเสียงรบ เป็นเสียงหวีดหวิวกรีดร้อง เป็นเสียงคือสัตว์นรก เบิดทุกอย่าง ได้ฮอดกลิ่นเหม็นพร้อม กลิ่นเหม็นก็มี กลิ่นหอมก็มี นั่นแหละ แต่อย่าสนใจไปคิดในสิ่งที่เห็น เอาอยู่นี่ให้มันมั่นคงโลด เอาอยู่ในระหว่างกลางหน้าผากเฮาอย่างเดียว มั่นคงอย่างเดียว ต่อมานิมิต โอ้ บ่แม่น ปีติอันหนึ่งที่เกิดซ้อนก็คือว่าอุพงคาปีติเนี่ย แปลว่าเหมือนดุจดังว่ากายลอยขึ้น จริงๆ คนหลับตาน่ะ มันบ่ค่อยลอยดอก มืนตามันจั่งลอย มืนตามันยังเป็น ถ้าหลับตานี่เป็นอึ้งลึงอึ้งลึงขึ้น โพ่งขึ้นก็แม่น บาดนี้คนสิตกใจว่ามันคือหยัง สงสัย มืนตาปึ๊บโลด นี่แหละจั่งว่าเป็นหยังเฮาคือจั่งให้เน้นการทำสมาธิแบบลืมตา เพื่อสิหายคลายสงสัย เพื่อให้คลายสงสัย เพื่อให้หายจากความสงสัยในว่าคือหยัง คือหยัง นี่อธิบายให้ฟังคักปานนี้แล้ว ปีติทั้งห้าก็ดี เน้น คนเดินจงกรมนั่นน่ะ เขาก็เดินรักษาสตินี่แหละ เดินจงกรมเนี่ยเดินหยัง หลับตาหรือลืมตาล่ะ มันก็ต้องมืนตา ตัวมันจั่งเห็นทางเนาะ มีผู้ใดเดินจงกรมหลับตาอยู่บ่ มันต้องผีบ้าตั๋วเนาะ บ่มีเด้ เดินจงกรมแบบหลับตา เอ้า มึงบ่แปลงงาน มึงก็ทางประสาทเท่านั้นแหละ พวกนั้นบ้า นั่นแหละ เดินจงกรมคือการเดินรักษาสติให้อยู่ในกาย เข้าใจบ่ล่ะ เฮาเดินนี่ เฮาเดินจับลมกับอุณาโลม ต่อมามันก็เดินของมันเอง โดยบ่ได้อยู่ในทาง ทางที่เฮาเฮ็ดไว้ กำหนดไว้ คือเป็นวิธีฝึกของเฮา ถ้ามันเป็นแล้ว เดินอยู่ไสมันก็จงกรมเบิดนั่นแหละ เดินอยู่ไสก็แค่เดินเพื่อรักษาสติ แล้วก็การที่เฮ็ดให้สติมั่นคง หรือว่ายาวนานมาก คือการแบบมืนตานี่เด้ เฮามักแบบมืนตานี่ ไปในรถ นั่งอยู่ในรถก็ซ่าง มันก็นึบๆ อยู่นี่คือเก่านะ ย่างไปตามถนนหนทาง เดินไปตามภูตามผาตามเขา ไปหม่องใดก็ซ่าง คือไม่ออกจากกาย สตินี่อยู่ในกายตลอด เข้าใจบ่ล่ะ อยู่ในความรู้สึกนี่แหละ นั่นแหละ แต่หลายๆ อย่างที่ผ่านพาเข้ามาเด้อ คนที่จับจุดอุณาโลมได้แล้วนี่ก็ดีนะ มือสะบัดก็มี นอนอยู่ก็สะบัดได้ ฟงปงออกโลด ถ้ามันส่งสะดุ้งปึ๊ก อย่าไปหาคิด หาเหตุผลหยังกับมันเด้อ รีบกลับเข้ามาลมทันที เหมือนกับเข็มแทง เดียด หม่องใดหม่องหนึ่ง หรือแขน เนื้อขา เนื้อแขนกระตุก หยังกระตุกก็ช่าง อย่าสนใจตัวนั้น สนใจอุณาโลมอย่างเดียว นั่นแหละ เฮ็ดกรรมฐานอันนี้ให้มันมั่นคงอย่างเดียวนี่ ฐานที่ตั้งแห่งการกระทำ เอาแค่จิตหนึ่ง ความรู้สึกอันเป็นหนึ่งอย่างเดียว รู้สึกตัวทั่วพร้อมกับอันนี้แหละ จนว่ามันเกิดความเคยชินได้พุ้นล่ะ ต่อมาลมมันบ่มีดอก แต่มันฝึกไปแล้ว เลยเป็นฌานที่สอง วิตกหายไป วิจารหายไป วิตกกับวิจารคือไม่นึกถึงลมหายใจ ไม่ต้องประคองลมหายใจ จักว่าล่ะ ความคิดไม่ได้เกิดในขณะที่ย่างไปซื่อ ย่างไป ตามันก็มีหน้าที่เห็นทางอยู่แล้ว หูมันก็มีหน้าที่ฟังเสียงอยู่แล้ว แม่นบ่ แต่ว่าบ่คิดบ่นึก ย่างไปซื่อๆนี่ เนิบๆขึ้นเลย ก็เอาตัวเนิบๆนี่เลย นิ่มๆนุ่มๆอยู่กลางหน้าผากนี่ เอาแบบนี้เลย นั่นแหละเรียกว่าทุติยฌาน นั่นแหละ เอาหนึ่งกับสองมันคล่องเถอะนา หนึ่งกับสองคล่องแล้ว บ่หาแต่คิดถึงลมก็ได้ นึกถึงความรู้สึกตรงกลางระหว่างคิ้วขึ้นเลย เอาความรู้สึก มันชิน จักมันชินบ่ จักสิว่าแม่นได้ มันสูนซะแล้วเนาะบาดนี้เนาะ ความรู้สึกวืบเข้ามาเลยก็ได้ จักว่าล่ะ วืบเข้ามาในนี่โลด บ่หาแต่จับลม บ่หาแต่หยัง นี่คือเขาเจ้าคล่องแล้ว ผู้ว่าทันได้คล่องจั่งว่านั่นแหละ ถ้าความรู้สึกนี่หาย ก็ให้สังเกตตัวเอง อ๋อ มันคิดไปถึงผู้นั้นผู้นั้น นี่กระจายความคิดไปแล้ว กระจายความรู้สึกไปแล้ว เกิดแล้ว ไปเกิดหม่องอื่นแล้ว หนีออกจากกายแล้ว หนีออกจากกายเวทนาจิตแห่งตนแล้ว ไปอยู่ในธรรมารมณ์อันอื่นแล้ว เข้าใจบ่นี่ อารมณ์อันเกิดจากตา หู จมูก ลิ้น ใจ อารมณ์อันเกิดจากรูป รส กลิ่น เสียง เรียกธรรมารมณ์หกอย่าง และอารมณ์มันเกิดจากการเห็น จากการได้ยิน จากการได้กลิ่น จากการได้เสียงก็ว่าไป เรียกธรรมารมณ์ อารมณ์ทั้งหลายเกิดแล้ว ภพเกิดเบิด บาดนี้ดึงขึ้นมานี่ ดึงขึ้นมาไว้นิ่งอยู่ตลอด ตลอด เมื่อไหร่ที่ความรู้สึกนี้หาย แสดงว่าไปคิดถึงอันอื่น ไปกระจายความคิด ไปกระจายอารมณ์ ไปเกิดเป็นภพเป็นหยังแล้วเด้นั่น เข้าใจบ่ล่ะ บัดนี้เอาอยู่นี่ ต่อมาคิดไป แต่ความรู้สึกยังอยู่ คิดไป ความรู้สึกยังอยู่ บ่ต้องห้ามความคิด บ่ต้องใดๆทั้งสิ้น บัดนี้ ปล่อยไปเรื่อย ปล่อยไปเรื่อย อาจจะอยู่ใน 5 นาที 10 นาที 20 นาที ไหลไปเลยจนเป็นชั่วโมง เมื่อไหร่ชั่วโมงนั้นขาดหายปุ๊บ ให้กลับมาในความรู้สึกนี้ซะก่อน บ่ต้องคิด จนเกิดความเคยชิน บัดนี้ เฮาก็สิเข้าใจเองดอกบัดนี้ ชินแล้ว ความคิดจะ จิตมีหน้าที่คิด แต่ว่าความคิดไปเฉพาะความคิด นี่คิดไป คือตามีหน้าที่เบิ่งรูปนั่นแหละ คือหูมีหน้าที่เบิ่งเสียง จิตมีหน้าที่คิด แต่ว่าเฮาบ่คิดบัดนี้ เฮามีสติรู้เท่าทันมัน บ่ไป บ่ปล่อย บ่ไหล อารมณ์เกิดบ่ได้ ภพดับ มันสิเป็นชั่วขณะ ชั่วขณะไปเรื่อยๆ เรื่อยๆ ของมันดอก จักว่าชั่วขณะ วิกขัมภนวิมุตติ นิพพานชั่วขณะ ขณะ ขณะไปเลยดอก จากชั่วขณะนั้นก็คอยสั่งสม สั่งสม สั่งสม มันสิได้ชาตินี้บ่ได้ชาตินี้ แต่ขอให้รู้ในปัจจุบันให้ได้นา ไปก็ดี ได้บ่ล่ะ นั่นแหละ มีตัวใดอีกบ่ทันอธิบาย ตัวลอยขึ้นจริงๆ นั่นน่ะ แต่คนเคยโยกเด้อ พวกมืนตา พวกหลับตามันตื่นก่อนเบิดแล้วมันบ่ลอยดอก มันได้ตกใจแล้ว บางทีมันเคยเป็นบ่ ก็คือลอยขึ้น แต่ว่ามึงมืนตาเบิ่งปึ๊ก บาดหนึ่งแม่นบ่ มันบ่ลอยอีหลีดอก มันลอยหลอก มันเฮ็ดให้เฮาออกจากความตั้งมั่น ออกจากความสติ ออกจากความรู้สึกเดียว พวกมืนตานี่ฝึกเลย ถ้ามันโยกนี่ ปล่อยเบิ่งเลย ปล่อยมันโยกเต็มที่โลด แล้วลองบังคับ ใส่ความรู้สึก บังคับความรู้สึก บัดนี้ถ้าโยกซ้ายโยกขวานี่ มันสิโยกหน้าโยกหลัง ปล่อยแล้วใส่บังคับ แล้วนิ่งๆ อยู่ บัดนี้สมมุติว่ามันลอย บัดนี้ ใส่ความรู้สึกบังคับโยกซ้ายขวาหน้าหลังได้แนวใด ก็ใส่ความรู้สึกเลื่อนขึ้นเลื่อนลงได้แนวนั้นล่ะ แต่ว่าละบาด บ่แม่นโยกแบบนี้เด้นี่ บ่ลอยเด้นี่ อันนี้สิลอยไปตามฝ่ามือ จั่งซั้นแหละ มีหยังอีกวะ สิบ่ทันได้เว้านี่ อู้ มื้อใดก็หลอนเบิดแล้วล่ะ เอ้า สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม